మీషో నుంచి ఆర్టిఫిషియల్ ప్లాంట్స్ అయితే ఆర్డర్ చేసేసా. ఎలా వచ్చాయో చూసేయండి. లెట్స్ అన్బాక్సింగ్ ఇట్. ఎలా వస్తాయో అనుకున్నా, బట్ ఇట్ లుక్స్ క్యూట్. చాలా బాగున్నాయి. వర్తబుల్ అండ్ రీజనబుల్ అనిపిస్తున్నాయి. చాలాసార్లు చెప్పాను నేను ఎప్పుడు మీషో నుంచే షాప్ చేస్తా అని. సో మీషో ప్రొవైడ్స్ ప్రోడక్ట్స్ ఇన్ లెస్ అండ్ రీజనబుల్ ప్రైజెస్ కంపేర్డ్ టు అదర్ అప్లికేషన్స్. 4 ప్లాంట్స్ 173 రూపీస్ పడింది. చాలా రీజనబుల్ అనిపించింది ప్లాంట్స్ చూశాక. సో నేనైతే కిచెన్లో ఇలా ఆర్గనైజ్ చేశాను. మీకు నచ్చిందా? మీకు రిక్వైర్మెంట్ ఉంటే పర్చేస్ చేసేయండి.